뭔가 있는 것 같아. 이게 뭐가 있어, 이거. 뭔가 일정 시간이 안 넘으면 이게 저장이 안 되나 봐. 몰라, 내 목소리 잘 나오겠지? 믿어보자고. 아, 이거 더럽게 어려워, 진짜. 초보자라며. 1단계라며. 이거 1단계 아니야, 이거. 1단계일 리가 없어. 이렇게 어렵겠어, 1단계면은. 그냥 내가 못하나? 그냥 내가 못하는 걸지도? 이 사람 여기서 잠수 타고 있어. 여기서는 잠수 타도 안 들어가져서 꼼수 쓰는 건가? 잠수방에? 맞아, 잠수방에 들어가니까 원래 이렇게 접속하면 치킨을 주거든요? 1시간씩? 제가 여기서 잠수방에서 3시간 잠수 타고 있으면은 그거 치킨 3마리 주지 않을까? 아우, 죽어간다. 어쨌든 3마리 주지 않을까 하면서 내가 그렇게 기다렸는데 나와보니까 그냥 개뿔 잠수 포인트만 차고 치킨은 안 주더라고요. 저 사람 저거 치킨 얻으려고 여기서 이렇게 있는 것 같아. 뭔가 느낌이 와. 들고 있는 건 정각 보상. 잠깐만, 정각 보상을 들고 있다고? 정각부터 여태까지 계속 있던 거야? 7시간을? 미친놈이네. 근데 나 이거 불안한데. 나 이거 목소리 안 나오는 거 아니야? 막 게임 소리만 개 크고 여기 자막 정답 이러면서 달려있는 거 아니야? 개 불안한데? 아니 근데 아니야, 혹시 몰라. 아예 애초에 영상을 쓰지 못할 수도 있어. 나 왜 자꾸 똑같은 구간에서 죽냐? 여기가 뭔가 마성의 구간인 것 같아! 는 개뿔 그냥 못하는 거였고요. 아니, 영상 보면은 막 완전 화려하게 샥샥샥샥 하고 가던데 나는 왜 그게 안 되지? 방금 얼굴 봤다. 개못생! 미친, 어떡하냐? 죽고 싶지 않! 아, 첫 트라이. 너무 어렵다. 첫 트라이인데. 어우, 아슬아슬. 씨발, 여길 좀비란을 데리고 왔어야 했어. 나 혼자 여기서 이렇게 썩을 순 없었어. 좀비란을 데리고 왔으면 좀 즐겁게 깼을 텐데. 아니야, 그 새끼는 먼저 지가 다 깨놓고 날 구경했을 거야. 그래서 막 아직도 못 깼나? 하면서 깨빡치네. 아따. 어 미치겠군. 미치겠군. 누나, 점프맵이 그렇게 좋아요? 씨. 점프맵이 이렇게 건강에 해롭습니다. 봐봐요. 내가 지금 미쳐가고 있는 거야, 점프맵에. 씨. 아까 진짜 잘했는데. 나 이거 1일 퀘스트 깰 수나 있을까? 강화석 얻어야 되는데. 3차 전직도 해야 되고. 오! 방금 뭐 어떻게 된 거지? 뭐지? 말 블록이 있었나? 지금 새끼손가락이 제가 얘 달리기가 컨트롤이거든요. 이게 앞에 가는 길을 2번, 맞다, 여기 올라가면 안 되는데. 앞에 가는 길을 이거 2번 눌러도 달리기가 되는데, 이렇게 하니까 자꾸 떨어지길래 컨트롤을 누르고 있는데 말이죠. 근데 이것도 상관없는 것 같아요. 그냥 똑같아. 근데 나 이거 이렇게 열심히 말했는데 마이크 안 나오는 거 아니야? 어떡하지? 몰라, 어떻게든 되겠지. 이거 게임 소리 50%로 해놨더니 하나도 안 올려가지고 70%로 올려놨는데 괜찮을까? 아우, 됐어. 이제 여기 올라오지 말고 여기서? 아니, 여기서? 좋아. 좋아. 나 지금 완전 잘해. 나 지금 삽고수야. 할 수 있어! 할 수 있어! 멈췄으면 안 되는데. 마지막에 저런 걸 숨겨놔. 뭐야, 나 안 들어가지네. 이래서 사람이 자만하면 안 돼. 자만하니까 바로 이렇게 넘어지잖아. 씨, 비켜. 제가 안 밀었어, 이거. 이거 안 밀림. 씨.
벌 받았다. 아, 새끼손가락 아파. 컨트롤 좀 안 누를게요. 으! 봐봐, 이렇게 어정쩡해졌잖아, 바로. 봐봐. 어쩔 수 없어. 난 컨트롤을 눌러야 돼. 어쩔 수 없어. 이게 내 운명인걸. 어쩔 수 없는 거야. 으! 자꾸 죽어, 자꾸. 자꾸 죽어. 아, 너무 즐겁다. 아, 너무 즐거워. 아, 인생은 아름다워. 인생은 개뿔. 아후. 나 좀 잘하는 듯? 나 좀 잘하는 듯? 진짜 잘해? 나 진짜 잘해? 나 진짜 잘해? 휴. 아니, 거기서 점프를 왜? 괜찮아, 괜찮아. 괜찮아, 나 할 수 있어. 일일보상 가자. 일일보상 가자. 할 수 있다. 할 수 있다. I can do this. I can do this. 좋아. 대망의 그 구간? 그 구간이에요. 이렇게 해서, 이렇게. 아, 씨발, 이거 뭐야, 빨리. 빨리, 빨리. 빨리 들어갈 거야. 현기증 나요. 현기증 나요. 현기증 나요. 뭐야. 됐다. 이게 뭐지? 점프 코인? 이것도 해볼까? 어차피 1시간 여기서 버팅겨야 되는. 설마 여기서 처음부터 시작해요? 아니지? 뭐야, 점프 삼성점이라는 게 있네? 아, 뭐야, 이거밖에 안 줘? 이거밖에 안 주고? 응? 점프 뭉치? 응? 아, 잠깐만, 설마 처음부터. 개쓰레기. 안 해. 안 해. 안 해. 안 해. 뭐야, 씨발, 여기로 들어오네? 예. 너무 즐겁다. 너무 행복해요. 너무 행복해서 지금 현기증이 날 것 같아. 베스트나. 에휴. 에휴. 알았다. 마지막 것도 뭐였지 얘가? 사막마을? 갔잖아. 아니 갔잖아! 사막마을 갔잖아! 설마 사막마을에서 받아야 돼? 아 개빡쳐. 이동권 또 써야 돼. 이동권 쓸 거예요. 사막마을 왔다. 내가 사막마을에 왔어. 이제 퀘스트 받아줘. 왜? 사막마을 왔잖아. 설마 포탈을. 막대가리. 이 게임은 망게임이에요. 존망게임. 뭐야, 왜 됐음? 뭐지? 어이없네. 분명 여기서 거시기 했는데. 뭐야, 왜 아저씨 스킨 이지랄? 아유, 기침하고 난리 버렸어, 난. 서버 2회 접속. 아따, 강화석 달다. 뭐 하지? 일단 마을 이동권 좀. 프로스트타운 미리 가야지. 좋아. 이제 제가 여기서 좋아. 전직만 하면 되거든요. 전직을 해야 돼. 3차 전직. 뭐가 필요해? 궁수가 아니잖아요. 다른 놈들은 다 난 왜 총이야? 어이가 없네. 아따 나한테 왜 그래요? 정말 짜증나. 원천체 정수가 몇 개 필요하다고요? 잠깐만요, 님. 5개? 나 5일 동안 버티고 있어야겠구만. 그것만 찾아. 마을 이동권. 우와, 얜 2개나 받아 처먹네.
뭐 대충 이걸 2개만 딱 살까? 일단은 뭐야 뭐 사연님은 잉? 에? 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 개쩐다. 여기서부터는 레어네. 와 가차. 아따. 여기서 뭐야 여기 교환해주는 놈 없어? 저기만 가야 돼? 뭐야 왜 안 해? 딱 5개. 딱 하나만 사자. 이거 아깝다. 뭐 남은 거는 뭐 그러고 보니까 이걸로 그거 못 사나? 모르겠다. 에휴 이거 뭐야? 안 열리네. 아 한무 점프 개멋지다. 갑옷이나 강화해야지. 아다. 이거나 쓰자. 돌아가서. 뭐야? 뭐야? 왜 사바나 지역 바뀌었어? 업데이트 한다는 게 이거네. 우와 진짜 넓어졌다. 이거 개구렸는데. 완전 좁고 개구렸는데. 이게 이렇게 바뀌네. 이야 쩐다. 이야 진짜 쩐다. 그냥 사막에다가 쫙 진짜 그지 같았는데. 여기도 바뀌었네. 우와 대박이다. 개쩔어요. 나 빨리 사슬로 바꿔버려야지. 아 여긴 좀 무서워. 뭐야 여기도 바뀌었네. 망했다. 여기 길 겨우 외웠는데. 괜찮아요. 여기서는요. 레드스톤 샘플 따라가면 길이 나와. 맵 진짜 열심히 바뀌었네. 그러면은 맨 처음 맵도 바뀌었으려나? 맵 진짜 뭐야 완전 넓어졌어. 진짜 완전 개 좁아가지고 막 사람들 스틸 장난 아니었는데. 우와 진짜 쩐다. 뭐야 얘 뭐임? 쩐다. 효 에헷. 그러면은 맨 처음 그것도 목장도 목장은 그렇게 많이 바뀌었네? 안 사라지네. 가자. 이렇게 싹 리뉴얼을 했구나. 우효. 안 바뀐 건 마을뿐. 나 1시간 얼마나 남았어? 너무 지루하다. 할 게 없어, 할 게. 할 게 없어요. 아휴. 바빠 강화나 해야지. 죽겠다. 아유, 사람 죽겠어. 우효. 우효. 아따, 쩔다. 여기까지만 해야지. 나머지는, 강화, 씨발. 강화해야 해요. 네, 무기. 차곡차곡 모아서 한 번에 다 질러줘야지. 이제 뭐하지? 뭐를 해야 하지? 할 게 없네. 잠수나 타야지. 그냥 잠수 타면 뭐하니까? 에휴, 뭐 퀘스트나 받을까? 이 아저씨.
아, 고기 80개? 아, 예. 내가 갖고 올게요. 아, 딱 개쉽지. 아저씨, 회복 좀. 아싸. 에이, 뭐야, 사람이 왜 이렇게 많아? 역시 휴일이야. 지금 몇 시지? 7시 31분이네? 아따, 뒤져라. 아유, 죽어라, 마. 여기서 그냥 가만히. 오, 죽어. 구려졌어. 뭐야? 안 구리네? 돼지를 좀 몰아보실까? 일로 와라, 돼지. 마, 돼지. 네가 그렇게 싸움을 잘해. 네가 그렇게 싸움을 잘해. 네가 그렇게 싸움을 잘해. 네가 그렇게 싸움을 잘. 아, 아. 둥글게. 저 쌍놈이. 에휴, 에휴. 이 짓거리 하려 했는데. 자꾸 사람들이 죽이네, 이거. 사냥터가 넓어져도, 에휴. 뺏어먹을 사람들은 뺏어먹어요, 다. 저 썩을 놈의 자식. 뭐 재밌는 짓을 하지를 못해요, 하지를. 일로와, 돼지들. 오고 잘한다. 오고 잘해. 그렇지. 엄마 따라오세요. 엄마가 맛있는 걸 나눠줄게. 너희 누나랑 비밀 친구 할래? 이런 드립 치면 안 되는데. 일로와, 엄마들아. 일로와, 엄마. 그치. 좋아. 재밌다. 80개 달라 했었나? 고기 먹고 왔는데 배고프네. 일로와, 자식들아. 안 돼. 사람들 있어. 이쪽은 위험해, 돼지들아. 얘네들이 너를 죽일 거야. 내가 구해줄게. 내가 구해줬어. 고맙지. 고맙지. 저 쌍퉁바가지 없는. 뭐야? 그럴 생각은 아니었는데. 일로와, 베이비. 에이. 저 녀석은 낭만을 몰라요. 그냥 뛰어다녀야지. 어차피 1시간 채워야 돼. 일로와. 안돼, 얘들아, 내가 구해줄게. 우효, 구했다. 맵 탈출해볼까? 맵 탈출? 아니야. 80개 모으고 나서 하자. 돼지 꿀꿀이. 돼지 껍질 먹고 싶다. 돼지 껍데기. 아따. 네가 죽일 고기는 없다. 새끼손가락이 슬슬 아프네. 사과 맛있겠다. 나는 사과를 엉덩이로 먹지. 따따. 우효, 돼지. 일로와. 안 돼! 내가 널 구해줄게! 내가 저 친구를 구했어, 내가. 내가 저기 돼지한테 쫓기고 있는 친구들을 내가 구해줬잖아. 나 착해 물어. 이거 한번 써볼까? 얘들아, 이거 봐라. 재미없다. 터지는 게 더 나았음. 뭐야, 벌써 다 했네? 1일 퀘스트? 아싸. 이제 돼지나 죽이자. 빨리 돼지를 죽이고 이 게임을 끄고 싶어요. 안 돼! 이게 아니야!
에이, 왜 맨손으로 안 때려지는데, 이 한심한 녀석들. 안녕? 뭐야, 씨. 도적은 저런 것도 있어? 아, 뭐야. 감사. 유휴, 즐겁다. 아, 여기 사람들 너무 인정 많아. 돼지한테 맞고 있으니까 돼지를 죽여주잖아? 아, 참나. 돼지. 이 돼지는 내 거야. 알았다. 하하하하. 뺏고 뺏기는 서버. 랜도. 개 재밌다. 아따, 재밌다. 즐겁죠? 뭐야, 왜 날 때리고 그래요? 아니구나, 미안해. 아, 나무 막대기로 때리고 있는 친구였구나. 어쩐지 소리가 막 탁탁탁탁 거려. 아, 지금 생각해보면은 나무 막대기가 제일 좋은 무기였던 것 같아. 소리도 죽여부리고, 공속도 개빠르고, 내가 궁수라서 그런가? 아, 빨리 바베큐 파티 해야 돼. 빨리다. 죽고, 죽고. 오, 와, 근데 활 진짜 멋없게 생겼다. 생각해보니까. 총도 아닌가? 그냥 남의 떡이 커 보이는 건가? 다른 직업들이 더 이쁜 것 같아, 생기기. 아무래도 남의 떡이 커 보이는 건가 봐요. 그래, 공수도 이뻐. 어이쿠. 아, 나. 바베큐, 바베큐, 바베큐 파티. 어? 다 모았잖아. 아, 쌍. 다 모았잖아. 80개였잖아. 다 모았잖아. 아, 미친 거 아님? 미친 거 아님? 다 모았잖아. 이건 따로 뭐 안 뜨잖아. 1, 2퀘스트만 뜨지. 와, 이걸 5개를 모아야 된다고? 아, 큰일 났네. 나 여기. 큰일 났네. 아, 나 모르겠다. 일단, 씨. 어딨어? 야, 바베큐 파티. 바베큐 파티. 뭐 준다 했지? 아, 맞다. 이거 준다 했구나. 이걸로 바꿔야지. 헤이, 숍, where are you? 저기 있구나. 아, 처음에 여기 길 몰라가지고. 하하하. 이야, 벌써 20분이 지나버리네. 뭘 봐? 잼민이 같이 생긴 게? 라고 하기. 아따, 좋다. 쫙. 글 보니까 이거 4개면? 쫙! 와, 미쳤다. 5강 강화석. 5광? 5강. 개쩔어 불어. 어? 없어! 야! 잠깐만. 아, 씨발, 개 깜짝 놀랐네. 깜짝아. 저기 상점 좀 구경을 해야겠어요. 이대로 끄기엔. 뭐? 어? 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 뭐야? 우와. 우와. 개쩐다. 잠깐만. 질러! 아, 이거. 아, 잠깐, 갑자기 후회가. 아니야. 이것 봐. 봐봐. 1부터 5개. 그니까, 2번은, 그니까, 5분의 2는 실패고, 5분의 1은 그냥 본전이고, 나머지 5분의 2야. 딱 절반임, 진짜. 절반 이상이야. 손해 안 봐. 자, 내가 운이 그렇게 안 좋겠어? 잠깐만. 스토빙이 가보자고? 봐봐, 된다고.
하나 더 사자. 미쳤다. 이건 된다. 아, 진짜 5분에 3만 뚫으면 된다니까. 5분에 3. 자, 지금 내가 여기 하나 있지. 5분에 3만 뚫으면 돼. 아, 괜찮아. 아, 손해 안 봄. 아, 손해 안 봄. 아, 이번에서 5개 뜨면은, 여기서 5개 뜨면은 뭐 하지? 5개 뜨면 뭐 하지? 사강 관광서 하나 사야지. 자, 가보자고. 괜찮아. 손해 안 봤어. 아하, 이래서 도박이 안 된다는 거야. 여기서 3번 다 하나 나왔으면 어쩔 뻔했어. 뭐야, 이런 게 있었어? 뭐야. 아, 맞아. 이거 개간지난다. 이거 사고 싶었다고. 맞아. 아, 아, 저게 뭐지? 도박 저게 뭐지? 아, 모르겠는걸? 도박이 있었나? 모르겠다. 모르겠다. 아, 쩐다. 여긴 또 뭐야? 추천 상점? 추천? 이게 뭔데? 오? 오? 추천 코인 어떻게 얻어? 어? 추천 코인 어떻게 얻어요? 뭐야? 추천 보석 어떻게 얻어요? 아, 추천을 하면 받을 수 있어? 추천 어떻게 해? 추천. 얌마. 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 어? 추천. 추천해줘. 어떻게 추천해? 어, 이거 하면 돼? 아니, 씨발, 추천을 어떻게 하냐고 했어. 싹다바지. 어떻게 해? 추천을. 아니, 추천을 어떻게 하는지 알려달라고. 어떻게 하는 거야, 이거 추천? 이번 달에 7번이나 추천했대. 근데 이거. 아니야. 아니. 양반부터 가능하구나. 나는 양만이. 아니, 신고를 뭐. 신고를. 뭐야, 억울해. 그러면 평민은. 평민은 그럼. 에이. 나 있는데. 어? 어? 음? 창고는 어딨어? 뭐야, 잠깐만, 이거 구경 좀 해보자. 자, 후작? 미쳤다. 오. 뭐야, 쩐다. 이거 좀 쩌는데? 뭐야, 거래? 장사? 이강 강화석. 오? 아, 그니까 평균에서 상인에서 난 여기 이렇게 가는 줄 알았거든요. 이렇게 다 채우면 이쪽으로 갈 수 있는 거. 근데 여기서 여기로, 여기서 여기로, 여기서 여기로, 여기서 여기로였어. 구경 좀 해보자. 얘는 TP 할 수 있어? 오. 근데 이거 딱히 사둬도 괜찮을 것 같아. 귀는 뭐지? 아, 이래가지고 강아지가 이게 중요하다고 지원 요청을 할 수 있네? 얘는 뭐 할 수 있냐? 얘는 봤으니까. 얘는 별거 없어 보이네. 가상창고가 또 있어? 쩐다. 얘는 누구야? 백자? 오, 그렇게 좋아 보이진 않는다. 얘는. 음, 음, 뭔가, 음, 헐, 미친! 이거, 여기까지는 뭔가, 이 게임을 많이 접속한 고인물들. 그런 사람들이, 이 게임에 인생 팔아먹은 사람들이 있으면 좋을 것 같고, 뭐, 나 같은 사람들은 여기까지만 해도 괜찮을 것 같아요. 그러니까 일단 미리 상인을 좀 사두자. 예, 왜요? 왜요? 왜 난 사지 못해?
이거 살래요. 나 강화석 2개 있잖아. 아, 2강 강화석이. 일강 강화석 2개가 아니라 2강 강화석 2개. 또. 부끄럽네. 1강 강화석 2개가 아니라 2강 강화석 하나였네. 이봐 로퍼트 내놔. 아니 씨볼. 됐다. 유후. 좋아. 상인 넌 내 거야. 야호 나는 이제 상인이다. 주인까지 해놓을까? 그래. 주인까지 해놓고 좀비한테 가기 편하게. 지원 요청? 지원 요청? 아 지원 요청은 다음에 이 게임 들어왔을 때 열고. 자 여기까지 하자. 야 이 정도 찍었으면은 이게 영생 날라가면은 한강 체크해야지. 재밌었다. 재밌었다.